여기 바닥에 앉아. 아예 바닥에 앉은. 이렇게 먹고 여기 바닥에서 먹을 거야. 언니도 여기서 먹는 게 편하니까. 물? 콩. 그 콩은 지금 못 먹어. 여기 안 될 거예요. 갖다 줄게. 저쪽 가 있어. 여기 한 컵. 어머니도 먹어 저기. 김치찌개 맛있게 해놨어. 돼지고기 김치찌개. 옳지. 옳지. 됐어. 아빠 집에 쓰러져. 집이 쓰러진다고? 그만 땡겨. 소판 여기 앉아. 어머니 진짜 집에 집이 엉클. 가자. 천천히 밥 들고 가. 하나씩 천천히 조심조심 들고 가. 주원아, 준이 강아지 아니지? 그거 가지고 간다고? 엄마가 내려간다. 그거 가지고 가. 가지고 가. 그거 갖다 놓고 이거 가지고 가.